ప్రియమైన నా బంగారు కొండకి ప్రేమతో రాయుడు, నువ్వంటే నాకు ప్రాణం రా. నేను నిన్నెంతో గొప్పవాణ్ణి చేయాలని కలలు కన్నాను, కానీ ఓడిపోయాను. అందుకే నీకు కొన్ని నిజాలు చెప్పాలనుకుంటున్నాను. చిన్న వయసులో నేను పెళ్లి చేసుకుని పెళ్ళైన కొద్ది రోజులకే నా బాధ్యను కోల్పోయాను. ఒంటరిగా మిగిలాను. అప్పటి నుంచి ఒంటరితనం రావడైపోయింది. కానీ మా ఊరి పెదకాపు మాత్రం రోజు నేను పడుతున్న బాధను చూసి మరో పెళ్లి చేసుకోమని సలహా చెప్తూ ఉండేవాడు. పెళ్ళి అంటే ఇష్టం లేని నాకు ఆయన మాట నిజమే అనిపించింది. ఆయనకు తెలిసిన ఒక సంబంధం ఖాయం చేయడం కూడా జరిగింది. పెళ్లి కోసం పక్క ఊరు నుంచి బట్టలు కొనుక్కుని తిరిగి ప్రయాణమైన నాకు మార్గ మధ్యలో భీకరమైన వర్షం, తలదాచుకుందామని ఒక పాత షెడ్లోకి వెళ్ళాను. పెంచిన తల్లికి నీపై ప్రేమ లేక నేను వద్దనుకున్నాను, వదిలేసి పడేసిపోయాను. గసగస వణుకుతున్న నేను చూసిన హృదయం తట్టుకోలేకపోయినా, నువ్వు కడుపున పట్టకపోయినా నా కంట్లో పెట్టుకు పెంచాను నేను. నీ మళ్ళీ పెళ్లి చేసుకుంటే నీకు ఏ ఇబ్బంది కలుగుతుందని పెళ్ళే వద్దను. నువ్వే నా సర్వస్వం అడుగు. కానీ నువ్వు డబ్బు కోసం నాతో చెప్పిన అబద్ధాలు, నీ చెడు అలవాట్ల కోసం అందరినీ చేసిన మోసాలు నాకు అన్ని తెలిసిపోయాయి. నువ్వు మార్తావని ఆశ నాకు లేదు. నీకోసం నీ పడ్డ శ్రమంతా వృధాను తెలుసుకోవద్దు. నా మీద నా పెంపకం మీద నాకే అసహ్యం అయినా నీకోసం అమ్మడానికి నా దగ్గర ఇంకా పొలం లేదు. నీకు ఇవ్వడానికి నా దగ్గర డబ్బు కూడా లేదు. అయినా ఎవరికోసం ఈ జీవితం, ఎందుకోసం ఈ ప్రాణం అనిపిస్తుంది? అప్పుడు నిజం చెప్పక తప్పు చేస్తే నన్ను క్షమించు. ఇప్పుడు నిజం చెప్పి తప్పు చేసినా నన్ను మన్నించు. ఇట్లు నీ తండ్రి కాదు తండ్రి.